హాయ్ అండి. ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా బాగున్నాను. ఈరోజు రెసిపీ వంకాయ శనగపిండితో బజ్జీలు. దీనికి కావలసిన పదార్థాలు: వంకాయలు, శనగపిండి, ఆయిల్, కారం, ఉప్పు, మిరియాల పౌడర్, కార్న్‌ఫ్లోర్, బేకింగ్ సోడా. వంకాయల్ని రౌండ్ షేప్లో స్లైస్లాగా కట్ చేసి పెట్టుకోవాలి. ఒక బౌల్లో 2 స్పూన్స్ శనగపిండి వేసుకుని ఒక స్పూను కార్న్‌ఫ్లోర్, రుచికి సరిపడా ఉప్పు, కొంచెం బేకింగ్ సోడా, హాఫ్ టీ స్పూన్ కారం. ఈ మిశ్రమంలో కొంచెం వాటర్ వేసుకుంటూ పొడిపిండి లేకుండా కలుపుకోవాలి. స్టవ్ మీద ప్యాన్ పెట్టుకొని ఒక స్పూన్ ఆయిల్ వేసుకొని స్లైస్లా కట్ చేసుకున్న వంకాయ ముక్కల్ని కొంచెం ఫ్రై చేసుకోవడానికి కొంచెం సాల్ట్, కొంచెం కారం, కొంచెం మిరియాల పౌడర్ వేసి ఉడికే వరకు ఫ్రై చేసుకోవాలి. వేరే ప్యాన్లో డీప్ ఫ్రై కావాల్సిన ఆయిల్ వేసుకుని కొంచెం వేడయ్యాక కలుపుకున్న శనగపిండిలో ఫ్రై చేసి పెట్టుకున్న వంకాయ స్లైస్ని డిప్ చేసి ఆయిల్లో వేసి బ్రౌన్ కలర్ వచ్చే వరకు వేయించాలండి. ఇలా వేగేటప్పుడు ఈ వంకాయ ముక్కలు ఇలా ప్రెస్ చేస్తూ ఉంటే ఆయిల్ పీల్చుకోకుండా ఉంటుందండి. ఈ కలర్లో వేగిన తర్వాత తీసి సర్వ్ చేసుకోవడమేనండి. ఈ రెసిపీ నచ్చిందా? అయితే ట్రై చేయండి. ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.